ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ޑީޕީއެސް ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. ކޮބާ ކުދިން ހާލު ކިހިނެއް؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް. މިއަދު ޤުރުއާން ގަޑި ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މި ހަފްތާ މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 4ގެ ޤުރުއާން ފިލާވަޅެއް ކުރިއަށް ގެންދިއުމަށް. އެގޮތުން މި ހަފްތާގަ މިސް ކުރިއަށް މި ގެންދަނީ ޤުރުއާން ހިތުދަސްކުރުމުގެ ބައި. ޤުރުއާން ހިތުދަސްކުރުމުގެ ބައި ދަސްކުރަނީ ކޮން ސޫރަތެއްކަން މިއަދު ބަލާލާނެ ތި ކުދިން. ތަސްވީރުތަކެއް ދެއްކުމަށްފަހު އެ ތަސްވީރުތަކުން ތި ކުދިން މިއަދުގެ ސޫރަތް ފުރަތަމަ ހޯދާލަން ޖެހޭނެ. ފުރަތަމަ ހިނގާބަލަ ތި ކުދިން މި ހަފްތާގެ ދަސްކުރާ ސޫރަތުގެ ނަން ހޯދާލަމާ. އެހެން ތި ކުދިން ދަސްކުރާ ސޫރަތުގެ ނަން ހޯދާލުމަށްޓަކާ ފުރަތަމަ މި ކުރަންޖެހޭ ކަމަކީ، މިސް ދައްކާލާނަން ތަސްވީރުތަކެއް. އެ ތަސްވީރުތަކަށް އަރަބިން ކިޔާ ނަންތަކާ އެކީގަ. ފުރަތަމަ ފެންނަނީ އާފަލެއް. އާފަލަށް އަރަބިން މި ކިޔަނީ ތުއްފާޙުން. ބޯޅަ. ބޯޅަޔަށް މި ކިޔަނީ ކުރަތުން. ފިނިފެންމަލެއް، ވަރުދަ. އަތްތިލަޔަށް މި ކިޔަނީ ޔަދުން. ދެން އަންނާރެއް. އަންނާރަށް މި ކިޔަނީ ރުއްމާނުން. ދެން ފުރަތަމަ މި ކުރަންޖެހޭ ކަމަކީ މި ތަސްވީރުތަކަށް ކިޔާ ނަންތަކުގެ ފުރަތަމަ އަކުރު ފާހަގަކޮށްލާނެ. އެހެން އެގޮތުން ފުރަތަމަ އަކުރުތައް ފާހަގަކޮށްލާއިރު ފުރަތަމަ ތުއްފާޙުން. ތުއްފާޙުންގެ ފުރަތަމަ އަކުރަކީ ތާ. ވަރަށް ރަނގަޅު. ދެން ކުރަތުން ކާފް. ވަރުދަތުން ކިޔާއިރުގަ މި އިންނަނީ ވާވް. ދެން ޔަދުން ކިޔާއިރުގަ މި އިންނަނީ ޔާ. ރުއްމާނުން ކިޔާއިރުގަ ރާ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ކޮށްދޭން ކަމަކީ ތި ކުދިން މިސް މި އަކުރުތަކުގަ ފިލި ޖަހާލާނަން. ޖަހާލާއިރުގަ ފުރަތަމަ އަކުރުގަ މި ޖަހަނީ އަބަފިލި. އެހެން ފުރަތަމަ އަކުރުގަ އަބަފިލި ޖެހީމަ މި ކިޔަނީ ތާ. ދެން ދެވަނަ އަކުރުގަ މި ޖަހާލަނީ ސުކުން. އެހެން ކާފްގަ އިނީ ސުކުން. އެހެން ކިޔާލާނީ ތަކް. ދެން ވާވްގަ މި ޖަހާލީ އިބިފިލި. އެއަށްފަހު ޔާ، ޔާގަ ސުކުން، ރާގަ ވެސް ސުކުން. ދެން ތި ކުދިން ކިޔާލަބަލަ. ކިޔާލީމަ މިއަދުގެ ސޫރަތުގެ ނަން ތި ކުދިންނަށް މިހާރު އެނގޭނެ. ތާގަ އަބަފިލި، ކާފް ސުކުން، ވާވް އިބިފިލި، ޔާ ސުކުން، ރާ ސުކުން. އެހެން އެއްކޮށް ކިޔާލަނީ ތަކްވީރު. ގުޅުވާލާން ކިޔާއިރުގަ މި ކިޔާނީ ތަކްވީރު. އެހެން މި ހަފްތާގެ ސޫރަތުގެ ނަން މިހާރު ތި ކުދިން ހޯދާލެވިއްޖެ ކަމަށް މިސް އުއްމީދު ކޮށްލަން. އެހެން މި ހަފްތާގެ ސޫރަތުގެ ނަމަކީ ސޫރަތު ތަކްވީރު. ސޫރަތު ތަކްވީރަކީ ހިތުދަސްކުރާ ސޫރަތެއް. އެހެން ފުރަތަމަ ހިނގާބަ ތަކްވީރުގެ ކުޑަ ކުޑަ ތައާރަފެއް ބަލާލަން. އެގޮތުން މި ސޫރަތް ބާވާލެއްވުނީ ކޮންތާކުބާ މި ކުދިން އެނގޭތަ؟ ވަރަށް ރަނގަޅު. މައްކާގަ. ސޫރަތު ތަކްވީރު ބާވާލެއްވުނީ މައްކާގަ. ދެން މި ސޫރަތުގަ ވަނީ ކިތައް އާޔަތްކަން ތި ކުދިންނަށް އެނގޭތަ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. 29 އާޔަތް. ދެން މި ސޫރަތުގައިވާ ކަލިމާގެ އަދަދަކީ 104 ކަލިމަ. މި ސޫރަތުގަ އަކުރުތަކުގެ އަދަދަކީ 435 އަކުރު. މިހާރު މި ހިއްސާކޮށްލެވުނީ ސޫރަތު ތަކްވީރުގެ ކުޑަ ކުޑަ ތަޢާރަފެއް. އެހެންވީމަ ސޫރަތު ބާވާލެވުނު ތަނާ، ސޫރަތުގެ އާޔަތުގެ އަދަދާ، އަކުރުގެ އަދަދާ އަދި ކަލިމާގެ އަދަދު. ދެން ހިނގާބަލަ މި ސޫރަތުން އަޅުގަނޑުމެން ދަސްކުރާނީ ކޮން ބައިތަކެއްކަން ބަލާލަން. މިއަދު އަޅުގަނޑުމެން މި ދަސްކުރަނީ ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ސޫރަތު ތަކްވީރުގެ އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް ހިތުދަސްކޮށްގެން ނުބަލާ ކިޔުން. އެއަށްފަހު ފިލާވަޅުގައި ހިމެނޭ އެއްގޮތް ތަންތަން ވަކިކޮށްގެން ކިޔެވުން. އެއަށްފަހު ސޫރަތުގައި ހިމެނޭ އާޔަތެއް ކިޔުމުން ޖެހިގެން އޮންނަ އާޔަތް ނުބަލާ ކިޔަން. މީ މިއަދު އަޅުގަނޑުމެން ދަސްކުރާނެ ބައިތަކަކީ. މިއަދު ތިޔަ ދަރިވަރުންނަށް ކާމިޔާބު މިވަނީ ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ސޫރަތު ތަކްވީރުގެ އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް ހިތުދަސްކޮށްގެން ނުބަލާ ކިޔެވުމުން. ފިލާވަޅުގައި ހިމެނޭ އެއްގޮތް ތަންތަން ވަކިކޮށްގެން ކިޔެވުމުން. ސޫރަތުގައި ހިމެނޭ އާޔަތެއް ކިޔުމުން ޖެހިގެން އޮންނަ އާޔަތް ނުބަލާ ކިޔެވުމުން. އެހެން މީ ތިޔަ ކުދިން މި ހަފްތާ ދަސްކޮށް ކާމިޔާބު ވާނެ ބައިތަކަކީ. ފުރަތަމަ ހިނގާ ސޫރަތު ތަކްވީރުގެ އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް ތަރުތީބުން ކިޔަވާލަން. އެހެން ހުރިހާ ކުދިން ވެސް މިސްއާ އެއްކޮށް ސޫރަތު ތަކްވީރު އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް ކިޔަވާލާނެ. އެހެން ހުރިހާ ކުދިން ވެސް ތައްޔާރު؟ އެހެންމަ ފަށަމާ. بسم الله الرحمن الرحيم. إذا الشمس كورت، وإذا النجوم انكدرت، وإذا الجبال سيرت، وإذا العشار عطلت، وإذا الوحوش حشرت، وإذا البحار سجرت، وإذا النفوس زوجت، وإذا الموءودة سئلت، بأي ذنب قتلت، وإذا الصحف نشرت، وإذا السماء كشطت، وإذا الجحيم سعرت، وإذا الجنة أزلفت، علمت نفس ما أحضرت. މި ކިޔާލެވުނީ އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް. އެހެން ތަކުރާރުކޮށް ތިކުދިން ދަސްކޮށްގެން ހިތުދަސްކުރާ ސޫރަތް ބޮޑަށް ފަރިތަވާނެ. އެހެން މިސް އުއްމީދު ކުރަން ގޭގަ މި ސޫރަތް ތިކުދިން ފަރިތަ ކުރާނެ ކަމަށް. ދެން ހިނގާބަ ސޫރަތު ތަކްވީރުގައި އެއްގޮތް އާޔަތްތައް ބަލާލަން. އެހެންތޯ މިހާރު ތިކުދިންނަށް ތި ފެނިގެން ދަނީ ސޫރަތު ތަކްވީރުގެ އާޔަތްތަކުގެ ނަންބަރު. އެހެން ނަންބަރާ ގުޅޭ އާޔަތްތައް ކިޔާލާނެ. އޭރުން ތިކުދިންނަށް ބޮޑަށް ފާހަގަކޮށްލެވޭނެ އެއްގޮތް އާޔަތްތަކާ އެ އާޔަތުގައި އެއްގޮތް ކަލިމައަކީ ކޮބައިކަން ވެސް. ފުރަތަމަ ދެވަނަ އާޔަތުގަ މި އޮންނަނީ، وَإِذَا النُّجُومُ انكدرت. ތިންވަނަ އާޔަތުގަ، وَإِذَا الْجِبَالُ سُيِّرَتْ. ހަތަރުވަނަ އާޔަތުގަ، وَإِذَا الْعِشَارُ عُطِّلَتْ. ފަސްވަނަ އާޔަތް، وَإِذَا الْوُحُوشُ حُشِرَتْ. ހަވަނަ އާޔަތް، وإذا البحار سجرت. ހަތްވަނަ އާޔަތް، وإذا النفوس زوجت. އަށްވަނަ އާޔަތް، وإذا الموءودة سئلت. 10ވަނަ އާޔަތް، وإذا الصحف نشرت. 11ވަނަ އާޔަތް، وإذا السماء كشطت. 12ވަނަ އާޔަތް، وإذا الجحيم سعرت. 13ވަނަ އާޔަތް، وإذا الجنة أزلفت. މިހާރު މިކަން އެއްގޮތް އާޔަތްތައް އަދި އެއްފަހަރު ކިޔާލަންވާނެ. ގިނަގިނައިން ތަކުރާރު ކުރި ވަރަކަށް ހިތުދަސްކުރާ ސޫރަތް ކިޔަވާލަން ދަސްކޮށްލަން ފަސޭހަ ވެގެންދާނެ. އެހެންމަ އަދި އެއްފަހަރު އެއްގޮތް އާޔަތްތައް ތަކުރާރު ކޮށްލަންވާނެ. وإذا النجوم انكدرت، وإذا الجبال سيرت، وإذا العشار عطلت، وإذا الوحوش حشرت، وإذا البحار سجرت، وإذا النفوس زوجت، وإذا الموءودة سئلت، وإذا الصحف نشرت، وإذا السماء كشطت، وإذا الجحيم سعرت، وإذا الجنة أزلفت. މިހާ ހިސާބުން ތިކުދިންނަށް މިހާރު އެނގެންދާނެ މި އާޔަތްތައް އެއްގޮތް ވީ ކީއްވެކަން. މި އާޔަތްތަކުގަ އެއްގޮތް ކަލިމައެއް އެބަވޭ. އެހެން އެ ކަލިމައަކީ ކޮބައިކަން ހިނގާބަ ހޯދާލަން. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެން އެ ކަލިމައަކީ وإذا. މި ހުރިހާ އާޔަތެއްގަވެސް وإذا މި ކަލިމަ އެބަ ހިމެނިގެންދޭ. އެހެން އެއް ކަލިމައެއް 11 އާޔަތުގަ ތަކުރާރު ވެގެން އެބަދޭ. އެހެން ތިކުދިން ވަރަށް ބޮޑަށް ފަރިތަ ކުރަން ޖެހޭނެ މި އާޔަތްތައް. މި އާޔަތްތައް ފަރިތަ ކުރުމަށްޓަކާ އެބަ ޖެހޭ ބައެއް ކަލިމަތައް ދަސްކޮށްލަން. އެހެން ބައެއް ކަލިމަތައް ދަސްކުރާއިރު އެ ކަލިމަތަކުގެ މާނައާ އެކީގަ ދަސްކޮށްލީމަ ވަރަށް ފަސޭހަ ވެގެންދާނެ. އަދި ހިނގާބަ ސޫރަތު ތަކްވީރުގައިވާ ބައެއް ކަލިމަތައް ބަލާލަން. އެހެން މިސް ފާހަގަކޮށް އެ ކަލިމަތައް މާނައާ އެކީގަ ދަސްކޮށްލަން ފަސޭހައަކަށް މިސް މިވަނީ ބައެއް ކަލިމަތައް މާނައާ އެކީގަ، ދިވެހިން ކިޔާ ގޮތާ އެކީގަ. އެހެން އެގޮތަށް الشمس، الشمس މި ކަލިމައިގެ މާނައަކީ މިއޮތީ، الشمس މި ކިޔަނީ އިރު. ދެވަނަ ކަލިމަ النجوم، النجوم ތަރި. الجبال، الجبال ފަރުބަދަ. العشار، العشار މާބަނޑު ޖަމަލްތައް. الوحوش، الوحوش ވަލު ޖަނަވާރުތައް. البحار، البحار ކަނޑުތައް. البحار ކަނޑުތައް. النفوس، النفوس ފުރާނަތައް. الصحف، الصحف ފަތްފުށްތައް. السماء، السماء އުޑު. الجحيم، الجحيم، ނަރަކައިގެ އަލިފާން. الجنة، الجنة، ސުވަރުގެ. ދެން މި ބަލާލެވުނީ މި ސޫރަތު ތަކްވީރުގައި ހިމެނޭ ބައެއް ކަލިމަތަކާ އެ ކަލިމަތަކުގެ މާނަޔަށް. އެހެން މި ބައިތަކަށް ވެސް ތިކުދިން ބަލާލައިގެން ފަރިތަކޮށްލީމަ ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ދެން ކިޔަވާލާނީ އެއްވަނަ އާޔަތުން ހަތަރު ވަނަ އާޔަތަށް ފުރަތަމަ މާނަޔާ އެކީގަ. އެހެން ތިކުދިން ހިތުދަސްކުރާ ސޫރަތެއް ވެއްޖާ މާނަޔާ އެކީގަ ދަސްކޮށްލީމަ ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ޖެހިގެން އޮންނަ އާޔަތަށް ކިޔާލަން ފަސޭހަވެގެން ދާނެ. އެހެން އެގޮތުން މިސް މިއަދު ފުރަތަމަ ހަތަރު އާޔަތް ކިޔާލާނަން މާނަޔާ އެކީގަ. إذا الشمس كورت. މާނައީ، އިރުގެ އަލިކަން ފިލާ ހިނގައިދާ ހިނދޭ. إذا الشمس كورت. އިރުގެ އަލިކަން ފިލާ ހިނގައިދާ ހިނދޭ. وإذا النجوم انكدرت. އަދި ތަރިތަކުގެ އަލިކަން ފިލާ ބުރަބުރައިގެން ދާ ހިނދޭ. وإذا النجوم انكدرت. އަދި ތަރިތަކުގެ އަލިކަން ފިލާ ބުރަބުރައިގެން ދާ ހިނދޭ. وإذا الجبال سيرت. وإذا الجبال سيرت. އަދި ފަރުބަދަތައް ލުހި ފުނޑުފުނޑުވާ ހިނދޭ. وإذا العشار عطلت. އަދި މާބަނޑު ޖަމަލްތައް އަޅާނުލާ ދޫކޮށްލާ ހިނދޭ. ދެން އަނެއް ހަތަރު އާޔަތް، އެހެން ފަސްވަނަ އާޔަތުން އަށްވަނަ އާޔަތަށް. وإذا الوحوش حشرت. އަދި ވަލު ޖަނަވާރުތައް އެއްތަނަކަށް އެއްކުރައްވާ ހިނދޭ. وإذا البحار سجرت. އަދި ކަނޑުތައް ރޯވެ އަނދައިގަންނަ ހިނދޭ. وإذا النفوس زوجت. އަދި ފުރާނަތައް އޭގެ ހަށިތަކާ ގުޅިލާ ހިނދޭ. وإذا الموءودة سئلت. އަދި ދިރިއޮއްވާ ވަޅުލި އަންހެން ދަރިޔާ ސުވާލު ކުރައްވާ ހިނދޭ. ދެން ހިނގާބަ ޖެހިގެން އޮންނަ އާޔަތް ކިޔާލަން. އެހެން ކުޑަކުޑަ މަސައްކަތް ތިކުދިންނާ މިސްއާ އެއްކޮށް ގެންދާނީ. އެހެން ޖެހިގެން އޮންނަ އާޔަތް ކިޔާލަން. އެހެން ފުރަތަމަ އެ ކިޔާދިން އަށް އާޔަތުން ތިކުދިން ޖެހިގެން އޮންނަ އާޔަތް ކިޔާލާނެ. އެހެން ފުރަތަމަ އާޔަތް މިސް ކިޔާލާނަން. ކިޔާލީމަ ތިކުދިން ދެން ޖެހިގެން އޮންނަ އާޔަތް ކިޔާލަން. إذا الشمس كورت. ދެވަނަ ޖެހިގެން އޮންނަ އާޔަތަކީ، މާޝާﷲ، ވަރަށް ރަނގަޅު. وإذا النجوم انكدرت. ދެން މި وإذا الجبال سيرت. ޖެހިގެން އޮންނަ އާޔަތަކީ، މާޝާﷲ، ވަރަށް ރަނގަޅު. وإذا العشار عطلت. وإذا الوحوش حشرت. މި އާޔަތާ ޖެހިގެން މިނީ وإذا البحار سجرت. ވަރަށް ރަނގަޅު. وإذا النفوس زوجت. ދެން ޖެހިގެން އާޔަތަކީ وإذا الموءودة سئلت. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ހިނގާ ބާކީ އޮތް އާޔަތްތައް ކިޔާލަން. އެހެން 9 ވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް މާނައާ އެކީގަ ދަސްކޮށްލާނެ އަނެއްކާވެސް. بِأَيِّ ذَنبٍ قُتِلَتْ. މާނައީ، އޭނާ މަރާލީ ކޮން ކުށެއްގެ ސަބަބުން ހެއްޔޭ؟ وَإِذَا الصُّحُفُ نُشِرَتْ. އަދި ފަތްފުށްތައް ނިއުޅާލައްވާ ހިނދެއް. وَإِذَا السَّمَاءُ كُشِطَتْ. އަދި އުޑު ގެންދަވާ ހިނދެއް. وَإِذَا الْجَحِيمُ سُعِّرَتْ. އަދި ނަރަކަ ރޯކޮށްލައްވާ ހިނދެއް. وَإِذَا الْجَنَّةُ أُزْلِفَتْ. އަދި ސުވަރުގެ ގާތްކުރައްވާ ހިނދެއް. عَلِمَتْ نَفْسٌ مَا أَحْضَرَتْ. ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއްގެ ޙާޟިރު ކުޅަ ކަމެއް އެހިނދު އެނގޭނެތޭ. މިހާ ހިސާބުން މި ނިމުނީ ސޫރަ ކިޔަވާލަ ފަހު އާޔަތްތައްވެސް މާނަޔާއެކީ. އެހެންވެސް އުއްމީދުކުރަން މި އާޔަތްތައް ތިކުދިން ވަރަށް ރަނގަޅަށް ހިތުދަސް ކުރާނެ ކަމަށް. އަނެއްކާވެސް ހިނގާބަލަ އިތުރު މަސައްކަތެއް ކޮށްލަން. ދެންމެ އެ ކިޔެވި 9 ވަނަ އާޔަތުން 14 ވަނަ އާޔަތު ދަސްކޮށްލި ބައިން އަނެއްކާވެސް މަސައްކަތެއް ކޮށްލަން. ދެން މިފަހަރު ކުރަންޖެހޭ މަސައްކަތަކީ ތިރީގައިވާ އާޔަތްތަކުގެ މަދުވާ ކަލިމަ ކިޔާލަން މިޖެހެނީ. އެހެން ތިކުދިން ކިޔާލަދޭންވީ މިތަނުން މި އާޔަތްތަކުން މަދުވަނީ ކޮން ކަލިމައެއްކަން. އެހެން ފުރަތަމަ އާޔަތުގަ މިއަންނަނީ بِأَيِّ ذَنبٍ. އެހެން މަދުވާ ކަލިމައަކީ، މާޝާﷲ، ވަރަށް ރަނގަޅު. قُتِلَتْ. بِأَيِّ ذَنبٍ قُتِلَتْ. ދެން ދެވަނަ އާޔަތުގަ މިއަންނަނީ وَإِذَا. ވަރަށް ރަނގަޅު. وَإِذَا الصُّحُفُ نُشِرَتْ. ތިންވަނަ އާޔަތުގަ وَإِذَا السَّمَاءُ. މި އާޔަތުގަ މަދުވަނީ، މާޝާﷲ، ވަރަށް ރަނގަޅު. كُشِطَتْ. وَإِذَا السَّمَاءُ كُشِطَتْ. ހަތަރުވަނަ އާޔަތުގަ وَإِذَا، ދެން މިއަންނަނީ މަދުވާ ކަލިމަ ހޯދާލާފަ ކިޔާލަންޖެހޭ. سُعِّرَتْ. ވަރަށް ރަނގަޅު. وَإِذَا الْجَحِيمُ سُعِّرَتْ. އެހެންވީމަ މީގެ މަދުވަނީ الْجَحِيمُ. ފަސްވަނަ އާޔަތު މިއަންނަނީ وَإِذَا الْجَنَّةُ. މި އާޔަތުން މި މަދުވަނީ، މާޝާﷲ، ވަރަށް ރަނގަޅު. أُزْلِفَتْ. وَإِذَا الْجَنَّةُ أُزْلِفَتْ. ހަވަނަ ކަލިމައާ މަތި ފެށި ކަލިމަ ހަވަނަ އާޔަތުގަ. އެހެން ކޮން ކަލިމައެއްބާ ފަށަން މި އިންނަނީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. عَلِمَتْ. އެހެން ހަވަނަ އާޔަތުގަ عَلِمَتْ نَفْسٌ مَا أَحْضَرَتْ. އެހެންވެސް އުއްމީދުކޮށްލަން މިހާރު ތިކުދިންނަށް މި އާޔަތްތައް ފަރިތަކަމާއެކީ ކިޔާލަން އެނގޭނެ ކަމަށް. މިހާހިސާބުން ފިލާވަޅު ނިމުމަކަށް އައިސް މިއުޅެނީ. ދެން ފިލާވަޅު ނިންމާލުމަށް ކުރިން އަދި އެއްފަހަރު މިއަދުގެ ފިލާވަޅު ކިޔަވާލަން ވާނެ. އެހެންވެ ސޫރަތު ތަކްވީރު އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް ކިޔާލާފަ މިއަދުގެ މަސައްކަތަށް ދާނެ. އެހެން މިސާލަކު އަދި އެއްފަހަރު ތިކުދިން ކިޔަވާލަން ވާނެ މިއަދުގެ ސޫރަތް. بسم الله الرحمن الرحيم. إذا الشمس كورت، وإذا النجوم انكدرت، وإذا الجبال سيرت، وإذا العشار عطلت، وإذا الوحوش حشرت، وإذا البحار سجرت، وإذا النفوس زوجت، وإذا الموءودة سئلت، بأي ذنب قتلت، وإذا الصحف نشرت، وإذا السماء كشطت. وإذا الجحيم سعرت. وإذا الجنة أزلفت. علمت نفس ما أحضرت. ދެން ދާނީ މިއަދުގެ މަސައްކަތަށް. އެހެންވެ މިއަދުގެ ފުރަތަމަ މަސައްކަތަކީ ތިރީގައިވާ އާޔަތްތަކުގެ މަދުވާ ކަލިމަތައް ލިޔެލާ. އެހެން މިއިނީ އާޔަތްތަކެއް ތިރީގަ ދެވިފަ. އެހެންވެ އެ އާޔަތްތައް ފުރަތަމަ ކިޔާލާނީ. އެއަށްފަހު މަދުވާނީ ކޮން ކަލިމަތަކެއްކަން ތިކުދިން ފާހަގަކޮށްފަ އެ ހުސްތަނުގަ މަދުވާ ކަލިމަ ލިޔެލާނީ. އެހެން ވަރަށް ރީތިކޮށް ތިކުދިން ގުރުއާން ކުޑަފޮތުގަ މި މަސައްކަތް މި ހުރި ގޮތަށް ނަގާފަ ރީތިކޮށް މަދުވާ ކަލިމަ ލިޔެލާނީ. ދެން ތިކުދިން ވިސްނާތި މި ދެ ކަލިމަ ދޭތެރޭގަ އެއް ކަލިމަ ލިޔެލާނެ ޖާގަ ބާއްވާފަ ލިޔަން ވާނީ. ދެން ދެވަނަ މަސައްކަތަކީ ތިރީގައިވާ އާޔަތްތައް ކިޔުމަށްފަހު ޖެހިގެން އޮންނަ އާޔަތް ލިޔެލާށޭ. އެހެންވީމަ ކުރިން މިނެ ދެވިފަ އާޔަތްތަކެއް. އެ އާޔަތްތައް ކިޔާލުމަށްފަހު ތިކުދިން ޖެހިގެން އޮންނަ އާޔަތް ލިޔެލާނެ. އެހެންވީމަ ރީތިކޮށް ކިޔާލާފަ ތިކުދިންގެ ކުޑަފޮތަށް މި އާޔަތްތައް ނަގާފަ ދެން ޖެހިގެން އޮންނަ އާޔަތް ތިކުދިން ލިޔެލާނެ. ލިޔެލާފަ މިސްއަށް ވައިބަ ކޮށްލާނެ. އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ނިންމާލާފަ މިސްއަށް ފޮނުވާނެ ކަމަށް. މިހާ ހިސާބުން ދެން މި ގެނެސް ކިޔާދެނީ މިއަދުގެ ސަކްސެސް ކްރައިޓީރިއާ ނުވަތަ މިއަދު އަޅުގަނޑުމެން ދަސްކުރި ބައިތައް. މިއަދު ކުދިންނަށް ހާސިލް މިވަނީ ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ސޫރަތު ތަކްވީރުގެ އެއްވަނަ އާޔަތުން 14 ވަނަ އާޔަތަށް ހިތުދަސްކޮށްގެން ނުބަލާ ކިޔުން. އެއަށްފަހު ފިލާވަޅުގައި ހިމެނޭ އެއްގޮތް ތަންތަން ވަކިކޮށްގެން ކިޔެވުމުން، ސޫރަތުގައި ހިމެނޭ އާޔަތެއް ކިޔުމުން ޖެހިގެން އޮންނަ އާޔަތް ނުބަލާ ކިޔެވުމުން. އެހެން މި ބައިތައް އަދި އިތުރަށް ތިކުދިން ކާމިޔާބު ކުރުމަށްޓަކާ ތިކުދިން އެބަޖެހޭ ގޭގަ ވަރަށް ރަނގަޅަށް މި ބައިތައް ދަސްކޮށްފަ. ދެން އެންމެ އަވަހަކަށް މިސްއާ ބައްދަލުވާ ދުވަހަކުން މި އާޔަތްތައް ކިޔާލަ ދޭންވާނެ. މި އާޔަތްތައް ކިޔާލާނީ ނުބަލާ. ތިކުދިން ގޭގަ ވަރަށް ރަނގަޅަށް ހިތުދަސްކޮށްގެން ނުބަލާ ކިޔާލާނެ. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު މި ނިމުނީ. ދެން މިސްއާއެކީ ތި ހޭދަކޮށްލި ވަގުތުތަކަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ދަރިވަރުންނަށް ބާއްޖަވެރި އަދި އުފާވެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.